เอาครับผม สวัสดีครับพ่อแม่พี่น้องนะครับ ช่องลูกข้าวเหนียวเสี่ยวอีสานนะครับ สำหรับคลิปนี้ก็มาเบิ่งราคาควายนะครับ มาฟังราคาควายนะครับ สถานการณ์ราคาควายช่วงวันที่ 17 มิถุนายน 2563 นะครับ มื้อนี้มาอยู่ตลาดบ้านหัน อำเภอเมือง จังหวัดมหาสารคามนะครับ เสาร์วันพุธนะครับ ผมพาพี่พี่น้องมาเบิ่งราคางัวนะครับ มื้อนี้นะครับ ท่านที่เข้ามาแล้วก็อย่าลืมฝากกดไลค์กดแชร์ให้เด้อครับพี่น้องนะครับ มื้อนี้มาเบิ่งนะครับ มาเบิ่งราคาควายนะครับ โซนมื้อนี้นะครับ เดี๋ยวคุณพ่อเพิ่นได้มามื้อนี้สามตัวเนาะพ่อ สามตัวลูก เอาครับ มาเบิ่งนะครับ โคมแรก อันนี้แม่ลูกบ่พ่อ แม่ลูก หลายปานใดครับพ่อ แม่ลูกคู่นี่ 130,000 เปิดไว้ 130,000 นะครับ แม่สูงประมาณเท่าไหร่พ่อ 140 ประมาณ 140 นะครับผม เอาแม่ลูก 130,000 นะครับ ประมาณ 140 นะครับ ส่วนสูงนะครับผม เอาแม่ผสมไปพ่อ ได้จักเดือนแล้วพ่อ 3 เดือน แม่ผสมได้ 3 เดือนแล้วนะครับ พ่อเพิ่นว่าแม่ผสมได้ 3 เดือนแล้วนะครับ ควายงามมื้อนี้ทั้ง ลูกได้จักเดือนแล้วพ่อ ปีแล้วบ่ ปีแล้ว ประมาณปีหนึ่งเนาะ นะครับ แม่ผสมพ่อได้ไว้ 500,000 ลูก ผสม 500,000 ไว้นะครับผม ได้จักเดือนแล้ว 3 เดือนครับ 3 เดือน ประกันท้องเนาะแม่นี่ ครับผม เอาครับ ท้องที่ใดครับ ในท้องเพิ่น ท้องที่สามครับ ท้องที่สามนะครับ เปิดไว้แสนเท่าใดก็พ่อ 130,000 ครับ 130,000 นะครับ เอานะครับ 130,000 นะครับ ตัวแม่สาวอยู่ข้างหลังนี่เด้อพ่อ 65,000 นะครับ แม่สาวอยู่ข้างหลังนี่ 65 นะครับ อันนี้อายุจักปีแล้วตัวนี้ครับ 2 ปีเลย 2 ปีนะครับ เอาครับ เอาครับ ประมาณ 2 ปีเนาะพ่อเนาะ ก็ส่วนสูงก็อยู่ประมาณเกือบ 135 อยู่นะครับ ประมาณ 135 บวกนะครับ เอา 65 เด้อพี่น้องนะครับ แม่สาวตัวนี้นะครับ 65 นะครับ งัวอยู่อำเภอกมลาไสยเนาะพ่อเนาะ ครับผม นะครับ ฝากเบอร์โทรหน่อยพ่อ 083 083 342 342 7882 7882 ครับพ่อ นะครับ สกล กมลาไสยครับ พ่อสกลนะครับ กมลาไสย ครับผม นะครับ เอา ขอบคุณหลายๆ ครับพ่อ ครับ ครับ ขอบคุณ เอาเบิ่งแม่สาวอีกตัวหนึ่งนะพ่อเพิ่นนะครับ สวัสดีครับพ่อ ครับ สวัสดีครับ ได้มาจักตัวพ่อมื้อนี้ มาตัวเดียวเลยครับ ตัวเดียวนะครับ หลายปานใดแล้วพ่อ เปิดไว้ 50,000 ครับตัวนี้ เปิดไว้ 50,000 นะครับ แม่สาวหรือแม่ท้องครับนี่ ท้อง 5 เดือนครับ ท้อง 5 เดือน ท้องแรกนะพ่อ ว่าครับ ท้องแรก ท้องแรก 5 เดือนนะครับ เอาครับ ทับพ่อพันธุ์ปศุสัตว์เนาะนะครับ เป็นควายพ่อพันธุ์จากกรมปศุสัตว์นะครับ ใส่หลอดนะครับ เอาครับ จักเดือนแล้วอายุท้องเพิ่น 5 เดือนกว่าครับ 5 เดือนกว่า ประกันท้องเนาะ ครับ ประกัน ส่วนสูงก็ 135 บวกอยู่ 5 บวก เอานะครับ เบอร์โทรคุณพ่อแน่ครับผม 087 ครับ 087 2256 2256 256 256 นะครับ ห้อยยา กมลาไสย เอา ห้อยยา กมลาไสยนะครับ เอา มื้อนี้มีตัวเดียวนะครับ ขอบคุณหลายๆ ครับผม ครับ ตัวเดียวมื้อนี้ เอานะครับ เบิ่งแม่ลูกบ่พ่อนี่ พ่อครับ แจกฟรีครับ อ๋อ แจกฟรี เอานะครับ เอาเบิ่งแม่ใหญ่ๆ ของเพิ่นนะครับ หลายปานใดแล้วพ่อ แม่ใหญ่นี่ เบิ่งนะครับ แต่เบิ่ง งามเลยครับคู่นี่ หลายปานใดแล้วพ่อ เอ้อ เปิดไว้แล้วครับ เปิดไว้หลายปานใดครับผม คนซื้อไปเลี้ยงก็ ซื้อไปเลี้ยงนะครับ ได้หลายปานใดแล้วพ่อนี่ 47 47 ตัวนี้ ตัวนี้ 47,000 ตัวนั้นเด้อ ตัวนั้น 55 ตัวนั้น 55 นะครับ ได้ไปเลี้ยงนะครับ เอาไปซื้อไปเลี้ยงเพิ่นนะครับ 47,000 แม่นี่ แม่นี่ 40,000 ตัวแม่นี่ 55,000 นะครับ 55 นะครับ อันนี้เพิ่นแบ่งกันไปเลี้ยงนะครับ ตลาดบ้านหันนะครับ ผู้ใดหาควายไปเลี้ยงนะครับ มาเลือกมาชมเบิ่งนะครับ ราคาช่วงตลาดควายสิวายนะครับ พาพี่พาน้องมาเบิ่งราคานะครับ เป็นจังไดนะครับ ก็มาช่วงท้าย เอานะครับ เอาเบิ่งแม่สาวนะครับ หลายปานใดแล้วครับผม แม่นี่ 30,500 ครับ แม่สาวครับ 30,500 นะครับ เอาครับ มีตัวเดียวป่ะครับ เอาครับ เหลือตัวเดียว เหลือตัวเดียวนะครับ เอามาจักตัวมื้อนี้ มาหลายอยู่ครับ อ๋อ นะครับ 10 กว่านะครับ เหลืออยู่ตัวเดียวนะครับ 30,500 นะครับ เบอร์โทรติดต่อมีบ่ครับ 063 063 035 035 8181 8181 นะครับ อ๋อ นี่ผู้มักได้ไปเลี้ยงนะครับ โอ้ จักบาทแล้วอ้าย ขายแล้วบ่ ซื้อตัวจักบาทแล้วครับนี่ ตัวนี้ นี่ซื้อ 40,000 ตัวนี้ 40,000 ตัวนั้นเด้อ 30,000 ครับ ตัว 30,000 นะครับ เอา นะครับ ผู้ใดมักนะครับ ราคานี่แหละครับพี่น้อง ตลาดสารคามเพิ่นต่อรองกันเอานะครับ ถ้ามีผู้อยากแบ่งนำแบ่งบ่ แบ่งคือเก่าครับ เอา เบอร์ใดก็ครับ เบอร์ ก็บอกเบอร์เพิ่นเนี่ย 88 ครับ 088 032 032 4418 ครับ 4418 นะครับ ครับ เอา ผู้ใดอยากได้ไปแบ่งนำเพิ่นเด้อครับพี่น้อง เบอร์โทรเบอร์นี้แหละครับ คู่นี้นะครับ แม่สาวนะครับ เอา ก็ได้กำไรเพิ่นก็ขายคือเก่านะครับ ขอบคุณหลายๆ ครับผม เอา ผู้บ่าวนะครับ ผู้บ่าวหน่อย จักบาทละพ่อนี่ 47 47,000 นะครับ เอา อายุจักเดือนแล้วพ่อนี่ 9 เดือนมั้ง 9 เดือนนะครับ 47,000 นะครับ ผู้บ่าวน้อยนะครับ 9 เดือน 47,000 เบอร์โทรพ่อมีบ่ครับพ่อ มี มี เบอร์ใดก็ครับ เอา ย้ายไปทางใดล่ะครับ ลูกเบิ่มบ่ครับว่านี่ เอาครับ ลูกเบิ่มพันล้านนะครับ เพิ่นว่านะครับ ได้แล้วครับ เบอร์โทรยายนะครับ เดี๋ยวให้เพิ่นเอิ้นยายจักหน่อย เอานะครับ เบิ่งลูกผู้บ่าวน้อยนะครับ อนาคตพ่อพันธุ์ 9 เดือนนะครับ เบอร์โทรเบอร์ใดก็แม่ 082 082 504 504 6808 6808 นะครับผม เอา ใครอยากได้ มีคู่เดียวเนาะ มื้อนี้เหลือตัวเดียวเนาะพ่อเนาะ เอา ขอบคุณหลายๆ ครับพ่อ เอานะครับ มักนะครับ อันนี้กับคู่นะครับผม คู่ เอา หาแม่ลูกให้พี่น้องเบิ่งจักหน่อยนะครับ ผู้หาแม่ลูกไปเลี้ยงนะครับ เอาครับ แม่ลูกบ่ครับผมนี่ ครับผม หลายปานใดแล้วครับพ่อ 70 เท่าใดพ่อ 74 ครับ ใส่ครับลูกเพิ่น ตัวนั้นบ่ ลูกตัวแม่บ่ครับ แม่ครับ ลูกตัวแม่นะครับ 70,000 นะครับ อันนี้ครับพี่น้อง ลูกตัวแม่นะครับ ลูกตัวที่ใดเพิ่นล่ะครับพ่อ ตัวสองครับ ลูกตัวสองนะครับ เอาครับ 70,000 นะครับ ราคาฮ้องเพิ่นอยากได้นะครับ เบอร์โทรพ่อเบอร์ใดก็ครับ 085 085 927 927 5040 5040 นะครับ เอานะครับ แม่ก็อยู่ 140 บวกอยู่นะพ่อเนาะ ครับ ขอบคุณหลายๆ ครับพ่อ ครับ เอากับผู้บ่าว ผู้อนาคตพ่อพันธุ์นะครับ หลายปานใดแล้วพ่อ ตัวเก่า ผมบ่ทันได้ถ่ายอยู่ ผมก็มา คนละคนจำผิดหรือเปล่า จำบ่ผิดดอก ให้เบอร์โทรแล้ว ให้เบอร์โทรเลย ให้ไปแล้วบ่พ่อ เอานะครับ นะครับ ลูก เอา ผู้อนาคตพ่อพันธุ์นะครับ ฮ้องหลายปานใดก็พ่อ ฮ้องหลายปานใดก็ครับ 63,000 นะครับ เอา 63,000 ผู้นี่นะครับ อนาคตพ่อพันธุ์นะครับ 63,000 นะครับ ราคาฮ้อง อายุก็ประมาณ 2 ปีกว่านะพ่อ 2 ปีกว่าๆ บ้านใดแขวอยู่เพิ่นว่านะครับ เอาเบอร์โทรอีกรอบหนึ่งก็นะพ่อ 080 080 194 194 7736 7736 นะครับ อ้าว ขอบคุณหลายๆ ครับพ่อ นะครับ ครับผู้ เอานะครับ ผมเห็นนะครับ ควายงามแล้วพี่น้อง นะครับ โอ้ ควายงามทั้งนะครับ จังหารนะครับ หลายปานใดแล้วครับผม สาวน้อย กีฬาสาวน้อยนี่ ระบุอันดับแรกก่อน เบิ่งหางให้ผมก่อน เอาเบิ่งหางก่อนนะครับพี่น้อง ตำหนินะครับ นะครับ ตำหนิหางจักหน่อย เอาตำหนิหางจักหน่อยได้พี่น้อง ไปอยาก หางหมกในครับ หางหลบในบ่ มันเป็นจังไดครับ เอาเบิ่งกันนะ มันหมกในครับ ของขาว อ๋อ มันหมกจักหน่อยนะพี่น้องนะครับ หมกจักหน่อยนะครับ กับสาวน้อยนะครับ ลูกพ่อใดครับนี่ ลูกเก่าเจริญครับ ลูกเก่าเจริญนะครับ ลูกเก่าเจริญ อายุจักเดือนแล้วครับ อายุ 12 เดือนครับ 12 เดือนนะครับ 12 เดือนนะครับ ราคาเปิดไว้หลายปานใดครับผม 15,000 ครับผม เปิดไว้ 85,000 55,000 ครับ อ๋อ 55,000 ลบหางให้ 30,000 เอาลบหางให้ 30,000 นะครับ เอาเหลืออยู่ 55,000 นะครับ อายุปีหนึ่งนะครับ ลูกเก่าเจริญ เก่าเจริญ 100% ครับ เก่าเจริญ 100% นะครับ เอาลำยาว สีดี ตาแต้ม เอาครับ แก้มจ้ำนะครับ เชื่องนะครับ จัดท่าได้นะครับ ช่วงขาหน้านะครับ เอานะครับ ข้ออ่องนะครับ เอานะครับ มีจักโตครับ มื้อนี้ได้มาสองโตนะครับ เอา มีทองตัวนี้ ตัวนี้ทองพอได้อยู่ครับ เอาใบออกมาเนี่ย เป็นเก้าจัง เอ้ย เป็นเบิ่มพันล้านครับ ทองเบิ่มพันล้านเด้อพี่น้องครับ ตัวนี้ทองเบิ่มพันล้านนะครับ ใบมีหลอดครับ สาวทองแรกเนาะ เอาใบหลอดครบนะครับ สาวทองแรก เบิ่มพันล้านนะครับ มีใบมีหลอด ผสมวันที่ 8 ธันวา 62 นะครับ 8 ธันวา 62 นะครับ แม่นี่สาวทองแรก ส่วนสูงก็อยู่ 140 บวก รับประกันทองครับ นม เอา นมตุปุแล้ว ประกันทองเนาะ ครับผม รับประกัน เอานะครับ ให้พี่น้องเบิ่งให้มันชัดๆ จังหน่อยครับพี่น้อง ส่วนสูง 138 สูงประมาณ 138 ประมาณ 138 นะครับ ประมาณ 138 นะครับ ผม เปิดไว้เท่าไหร่ก็ครับ ตัวนี้เปิด 52,000 ครับ ตัวนี้เปิด 52,000 ครับ นะครับ เปิด 52,000 อ่ะ บัดนี้มาฟังเบอร์โทรนำพ่อเพิ่น เบิ่งทั้งสองตัวแล้วนะครับ เบอร์โทรเบอร์ใดก็พ่อ 090 ครับ 090 841 841 5975 ครับ 5975 นะครับ อำเภอจังหารร้อยเอ็ดครับ อำเภอจังหารร้อยเอ็ดเนาะ ครับ ขอบคุณหลายๆ ครับผม เอามาเบิ่งอีกแม่หนึ่งนะครับ หลายไม่ได้แม่นี่ อันนี้อยาก 42 ครับ อยากได้ 42,000 นะครับ ผสมไป เพิ่นว่ามันผสมได้ 4 เดือนแล้วครับ ผสมได้ 4 เดือนนะครับ เปิดไว้ 42,000 นะครับ แม่สาวท้องแรกเนาะ ครับ นะครับ เบอร์โทรเบอร์ใดก็ได้ 092 ครับ 092 908 908 1698 1698 นะครับ ขอบคุณหลายๆ ครับผม นะครับ ส่วนสูงก็อยู่ 130 130 บวกอยู่เนาะ เอานะครับ 130 บวกอยู่ตัวนี้นะครับ ประมาณเกือบ 135 พุ้นแหล้วครับพี่น้อง นะครับ เอาครับ นี่ก็เบิ่งพอประมาณนะครับ ควายก็ช่วงตลาดใกล้สิวายก็เหลืออยู่บ่หลายโคมนะครับ มาเบิ่งแม่ลูกอีกโคมหนึ่งนะครับ หลายเลยครับพ่อ ห้องแม่ลูก อันนี้ครับ เอาของตา แม่ลูกหลายไปเลยครับตา อันนี้ครับ 49 นะครับ ลูกตัวแม่คือผูกก็ลูกตัวแม่นะครับ 49,000 นะครับ ลูกตัวแม่ ลูกแรกว่าพ่อ เอาครับ เดี๋ยวถามเบอร์โทรคุณตาเพิ่นนะครับ เอา มีผู้อยากได้ไปเลี้ยงแม่ลูกนะครับ 49,000 นะครับ ลูกแรกนะครับ แม่สูงประมาณ 130 บวกนะครับ เบอร์โทรเบอร์ใดก็พ่อ เสือสีส้มนะครับ อ๋อ ทีมงานเดียวกันครับ พ่อเสือสีส้มอยู่พุ้นเด้อครับพี่น้องนะครับ โคมแม่ลูก 75 นะครับ ทีมงานเดียวกัน อยู่อำเภอใดก็พ่อ อยู่ยางตลาดนะครับ ขอบคุณหลายๆ ครับพ่อ นะครับ เบิ่งแม่นี่นะครับ หลายปานใดครับพ่อ แม่นี่เหลืออยู่ 33,500 ครับ 33,500 นะครับ แยกลูกบ่พ่อ ครับ เอาครับ 33,500 ครับ แม่นี่นะครับ ให้ลูกมาจักตัวแล้วพ่อตัวนี้ ลูกตัวหนึ่งครับ ให้ลูกตัวหนึ่งเนาะ นะครับ มีเบอร์โทรติดต่อบ่ครับพ่อ มีครับ เบอร์ใดก็ครับ 093 093 487 487 1773 1773 นะครับ ขอบคุณหลายๆ ครับพ่อ นะครับ มาเบิ่งนะครับ เห็นแม่ลูกอีกคู่หนึ่งงามๆ นะครับ พี่น้องเบิ่งคู่หนึ่งนะครับ เอาครับ สวัสดีครับพ่อ นะครับ หลายปานใดครับพ่อคู่นี่ ผมนี่ว่า ครับ 90,000 ครับ ต่อรองได้ 90,000 ต่อรองได้ ครับ นะ แม่ผสมอีกไปพ่อ ผสมแล้วครับ ใส่พ่อใดครับ ใบหยกนี่เหรอครับ ใส่ใบหยกนะครับ ใส่ใบหยก มีใบให้เนาะพ่อเนาะ มีอยู่ครับ อันนี้ลูก ลูกตัวนี้แหละ อ๋อ อันนี้ลูกจะจักเดือนละลูกเพิ่น วัดจักเดือนลูกซื้อมานี่ อ๋อ ประมาณ เอาครับ ประมาณ 5 เดือนพุ้นละครับ ประมาณ ครับ ประมาณ 5 เดือนครับ ประมาณ 5 เดือนนะครับ อันนี้ลูกโคมโตบ้านเนาะ แม่ นะครับ แม่ลูกคู่นี้ฮ้องไว้ 90,000 แม่ นะครับ แม่สูงประมาณ 135 บวกนะครับ เอาเกือบ 140 พุ้นละพ่อเนาะ นะครับ เอาเบอร์โทรนะครับพ่อ 080 080 1747 1747 182 182 เอาครับ งัวอยู่บ้านใดอำเภอใดก็พ่อ อำเภอเมืองครับ จังหวัดร้อยเอ็ด อยู่อำเภอเมือง ครับ บ้านป่ายาง อำเภอเมือง จังหวัดร้อยเอ็ดนะครับ คู่นี้นะครับ เอาลูกก็โตดีนะครับ เอาลูกเพิ่นก็งามนะครับ เบิ่งนะครับ ลูกงามนะครับ แม่ผสมใบหยกไว้นะครับ เดี๋ยวจักเดือนแล้วครับ ผสมเดือนมีนาเนาะ ก็จะได้ 3 เดือนนะครับพี่น้อง นะครับ สิเข้า 3 เดือนแล้วนะครับ ขอบคุณหลายๆ ครับพ่อ นะครับ เอา นะครับ สำหรับมื้อนี้ก็เบิ่งควายงามๆ นะครับพี่น้อง ได้ก็ฝากกดไลค์กดแชร์ด้วยครับพี่น้องเนาะ ไผมักควายงามนะครับ ทางอำเภอเมืองนะครับ ตลาดบ้านหัน อำเภอเมือง จังหวัดมหาสารคามนะครับ ตลาดมีทุกเสาร์วันพุธนะครับ เอา สำหรับคลิปนี้ก็จากลาพี่น้องไปส่ำนี้ก่อนนะครับผม สวัสดีครับ